తెలుగువారి పెళ్ళి ఇలవైకుంఠమే మళ్ళీ సంప్రదాయమే సౌందర్యంగా సాగుతున్న పెళ్ళి ఇది తెలుగువారి పెళ్ళి. తెలుగువారి పెళ్ళి ఇలవైకుంఠమే మళ్ళీ సంప్రదాయమే సౌందర్యంగా సాగుతున్న పెళ్ళి ఇది తెలుగువారి పెళ్ళి. ఒకరికి ఒకరని అనుకుంటే అదే నిశ్చితార్థం, ఆ నిర్ణయానికి తలవంచడమే పెళ్లి అంతరార్థం. శతమానం భవతి అంటుంది శ్రావణ మాసం, శ్రావణ మాసం, శ్రావణ మాసం. తెలుగువారి పెళ్లి ఇలవైకుంఠమే మళ్ళీ సంప్రదాయమే సౌందర్యంగా సాగుతున్న పెళ్లి ఇది తెలుగువారి పెళ్ళి. మంగళకరమే బంగారం నిత్యం శక్తిమయం, అది మాంగళ్యంగా ముడిపడితే తరించును స్త్రీ హృదయం. తాళిబొట్టులు రెండు పుస్తెలు లక్ష్మీ పార్వతులు, అవి పుట్టినింటికి మెట్టినింటికి పట్టిన హారతులు. ఆ సంగతులన్నీ చెబుతుంది శ్రావణ మాసం, శ్రావణ మాసం, శ్రావణ మాసం. తెలుగువారి పెళ్ళి ఇలవైకుంఠమే మళ్ళీ సంప్రదాయమే సౌందర్యంగా సాగుతున్న పెళ్ళి ఇది తెలుగువారి పెళ్ళి. నవగ్రహాలకు ప్రతిరూ మా ఇంటి పెళ్లి కళగా చేతులు ముడి వేసే మంది వారే వీరే పోయేలా తల్లి కలిపిన అనుబంధంగా ఇలలో ఇప్పుడు స్వార్థంగా ఎదురైంది చల్లని వేడ కళ్యాణ లీల. అద్దరద్దరగొట్టు డోలు బాజాల బీటు ఊరు బుయ్యలు గేట్టు మోత మోగించేట పెట్టు అట్టంటి టాంటి పెళ్ళిది కాదని జనమే నమ్మెట్టు. అరే అరే అదరదరగొట్టు ఇది వరకి లాంటి పెళ్లి లేనట్టు. మగ పెళ్లి వారమంతా వాలిపోయాం విడిదింట పల్లొప్పని పల్లకిని మోసుకొచ్చేస్తామంట మరవాడి శ్రీ మహాలక్ష్మిని తీసుకెళ్తాం మా వెంట. ఆలస్యం దేనికింత తాళిబొట్టు కట్టేస్తా. బీటు మురుగు ఎలుగేట్టు మొద మోగించేట పెట్టు అట్టంటి టాంటి పెళ్ళిది కాదని జనమే నమ్మెట్టు. పిల్లేమో ఎరుపు బంగారం కలగలుపు పిల్లోడే కట్నమిచ్చుకోక తప్పదు. మావాడు మెరుపు పోటీలేని గెలుపు రాసి ఇచ్చుకున్న చాలదు. వజ్రం లాంటి పిల్లను ఇస్తాం చాలనుకోండి మీరు, తన అదృష్టంతో కలిసొస్తాయి అన్ని లాంఛనాలు. చూసిస్తున్నాడే వరుడు లక్కనప్పుడన్నట్టు ఆ మాట అడిగిస్తుంది పిల్ల బుగ్గల్లో బొట్టు తాపీగా ఉన్నారండి తొందరగా లేనట్టు. ఆలస్యం దేనికింత తాళిబొట్టు కట్టేస్తా.
లోకమంతా వెతికి చూసుకున్నా ఇట్లాంటి అమ్మడు మీకు దక్కదు నీ కంటి పాప పోయి చేరుకున్న వీరాధి వీరుడు మరింటి చంద్రుడు నీ తల్లి ఉన్నాడు దేవుడు లాంటి నన్ను నీకు మన పెళ్ళేదంట సంతోషం కన్నా రామచంద్రుడు ఇలాగే ఉండంటాడు చిన్నారి జానకి సీతకు చెయ్యందించి పెళ్ళాడు నీ కన్న తండ్రి కంట్లు వెలిగి ఆనందం చూడు ఆలస్యం దేనికి ఇంకా తాళి గుట్టు కట్టేస్తా